ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޙަމްދާއި ޝުކުރު ކުރަން. މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމްގަ އިތުރު އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ވިމަން އިން މެނޭޖްމަންޓް މޯލްޑިވްސްގެ ރައީސް އަލްފާޟިލާ މިންހާ ފާއިޒް ރަޝާދު، ފައުންޑަރ އަދި ޗެއާޕާސަން ޑޮކްޓަރ ސުލްތޯނާ ސެގަރާ، ސުލޯޗާނާ ސެގަރާ، ދައުލަތުގެ ވަޒީރުން، ހާޒިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިފަދަ ޙަފްލާއެއްގަ އެއްޗެއް ދަންނަވާއިރު، އެންމެ ފުރަތަމަ ކުރަންޖެހޭ ކަމަކީ، ޙަފްލާގެ ޙަޤީޤީ ޝަރަފްވެރިންނަށް ޙައްޤުވާ ތަހުނިޔާ ދެންނެވުން. އެހެންކަމުން، މިރޭ އެވޯޑް ޙާޞިލް ކުރައްވާ ހުރިހާ އަންހެން ބޭފުޅުންނަށް ދިވެހި ސަރުކާރުގެ ނަމުގަޔާ އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އަދި އަންހެނުންގެ ކުރިއެރުމާ އިސްނެގުމުގަ ތިޔަ ބޭފުޅުން ތި ދައްކަވަމުން ގެންދަވާ ނަމޫނާއަށްޓަކާ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރުވެސް ދަންނަވަން. ޙަޤީޤަތުގަވެސް ތިޔަ ބޭފުޅުން ކުރައްވަމުން ތިޔަ ގެންދަވަނީ ވަރަށް އަގުހުރި ޚިދްމަތްތަކެއް. ދިވެހި އަންހެނުން ތިބޭފުޅުންގެ ފަރާތުން ނަމޫނާ ލިބިގަންނަން ޖެހޭ ވަރުގެ މަސައްކަތްތަކެއް. އާދެ، ވިމަން އިން މެނޭޖްމަންޓަކީ އަވަށްޓެރި ސްރީލަންކާގެ އަމިއްލަ ޖަމުޢިއްޔާއެއް. އެ ޖަމުޢިއްޔާގެ ގޮތްޕެއް ރާއްޖޭގަ ހުޅުވާ މި އެވޯޑް ތަޢާރަފް ކުރެއްވި ކަމަށްޓަކާ އެ ޖަމުޢިއްޔާގެ އިސް ވެރިންނަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އަދި މި އެވޯޑްގެ ކަންތައްތައް އިންތިޒާމްކޮށް ކުރިއަށް ގެންދަވާ ކަމަށްޓަކާ ވިމެން އިން މެނޭޖްމަންޓް މޯލްޑިވްސްގެ އިސް ބޭފުޅުންނަށް ވެސް ޝުކުރު ދަންނަވަން. އަންހެނުން ބާރުވެރިކުރުމާ އަންހެނުންނަށް ފުރުޞަތުތައް ހޯދާދިނުމަކީ އަޅުގަނޑުމެންގެ ވަރަށް މުހިއްމު ސިޔާސަތެއް. މިންތީ ތަފާތުތައް ނައްތާލާ، ސިޔާސީ އަދި އިޖްތިމާޢީ މައިދާނުގަ އަންހެނުންނަށް ހަމަހަމަ ފުރުޞަތު ހޯދާދިނުމަކީ ސަރުކާރު މިހާރުވެސް ތަންފީޒު ކުރަމުން އަންނަ ވަޢުދެއް. އެނގިވަޑައިގަންނަވާނެ، ކޮވިޑް 19ގެ ވަބާ ކުރިމަތިވެ، އިޤްތިޞާދު އަޑިއަޅާލައިގެން ދިޔައީ، 5 އަހަރުގެ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭނެއް އެކުލަވާލާ ތަންފީޒު ކުރަން ފެށިތަނާ. އޭގެ ސަބަބުން އެ ޕްލޭން ތަންފީޒު ކުރުމުގަ ގޮންޖެހުންތަކެއް ކުރިމަތިވި. އެހެންކަމުން، އެ ޕްލޭންގެ ތެރެއިން އެންމެ ބޮޑަށް އިސްކަން ދޭންޖެހޭ ކަންކަން 2 އަހަރުގެ ތެރޭގަ ތަންފީޒު ކުރުމަށް، ނޭޝަނަލް ރެސިލިއަންސް އެންޑް ރިކަވަރީގެ ނަމުގަ ވަކި ލިސްޓެއް މިހާރު އެކުލަވާލާފަ ވާނެ. މިދެންނެވި ލިސްޓުގަ ކުރުމަށް ކަނޑައަޅާފައިވާ އެއްކަމަކީ، ޖެންޑަ އީކުއެލިޓީ އެކްޝަން ޕްލޭން ތަންފީޒު ކުރުން. މިއީ ދައުލަތް ހިންގުމުގެ އިސްސަފުގަ މިންތީ ހަމަހަމަކަން ގާއިމްކުރުމަށް އަމާޒުކޮށްފައިވާ ޕްލޭން. ގައުމީ ފެންވަރުގަ ހިންގާ ކޮންމެ ހަރަކާތެއްގަ މިންތީ ހަމަހަމަކަން ކަށަވަރު ކުރުމަކީ ވެސް މި ޕްލޭންގެ ވަރަށް މުހިއްމު ބައެއް. ރާއްޖޭގެ އިޤްތިޞާދީ ދާއިރާގަ ޒަމާނުއްސުރެ އަންހެނުން އަދާކުރަމުން އަންނަނީ ވަރަށް ކުލަގަދަކޮށް ފާހަގަކުރެވޭ ވަރުގެ މުހިއްމު ދައުރެއް. ޖެންޑަ އީކުއެލިޓީ އެކްޝަން ޕްލޭން ތަންފީޒުވެގެން ދާއިރު، އިޤްތިޞާދީ ގޮތުން މިހާރަށްވުރެ މާބޮޑަށް އަންހެނުން ބާރުވެރި ކުރެވޭނެ ކަމަށް އަޅުގަނޑު ޔަގީން ކުރަން. އަދި އަންހެނުންނަށް ލިބޭ ގެވެށި އަނިޔާތަކުން އެކަށީގެންވާ ރައްކާތެރިކަމެއް ލިބޭނެ ކަމަށް ވެސް އަޅުގަނޑު ދެކެން. 2021 ވަނަ އަހަރުގެ ގްލޯބަލް ޖެންޑަ ގެޕް އިންޑެކްސްއަށް ބަލާއިރު، ރާއްޖޭގެ ތައުލީމީ ދާއިރާގަ މިންތީ ތަފާތު ކުރުމެއް ނެތް. ސިއްހީ ދާއިރާގަ މިންތީ ތަފާތުތައް ވަރަށް ބޮޑަށް ކުޑަކުރެވިއްޖެ. ނަމަވެސް، ސިޔާސީ އަދި އިޤްތިޞާދީ ދާއިރާއިން ރާއްޖޭގަ މިންތީ ތަފާތުތައް އަދިވެސް ބޮޑުކަމަށް ފާހަގަކުރެވޭ. މި ތަފާތު ކުޑަކުރުމަށް މި ސަރުކާރުގެ ފަރާތުން ފުރަތަމަ ދުވަހުން ފެށިގެން މުހިންމު މަސައްކަތްތަކެއް މި އަންނަނީ ކުރަމުން. ރާއްޖޭގެ ޝަރުއީ ކޯޓުތަކުގެ ފަނޑިޔާރުންގެ ގޮތުގަ އައްޔަން ކުރެވޭ އަންހެނުންގެ ދައުރު މިހާރު އަންނަނީ އިތުރުވަމުން. ރާއްޖޭގެ ސުޕްރީމް ކޯޓަށް ފުރަތަމަ ފަހަރަށް އަންހެން ފަނޑިޔާރުން އައްޔަން ކުރީ މި ސަރުކާރުން. ސުޕްރީމް ކޯޓުގަ މިހާރު ދެ އަންހެން ފަނޑިޔާރުން ތިއްބަވާނެ. ބޭރުގަ ހުންނަ ރާއްޖޭގެ ޚާރިޖީ އޮފީސްތަކުގަ ހަމަހަމަކޮށް ތަމްސީލް ކުރައްވާނީ ދިވެހި އަންހެނުންނާ ދިވެހި ފިރިހެނުން ތަފާތެއް ނެތި. އަޅުގަނޑުމެން މި ބޭނުންވާ ކުރިއެރުން ހޯދެން އޮތް އެންމެ ފަސޭހަ ގޮތަކީ، ހިންގުމުގެ ދާއިރާގަ، ސިޔާސަތު ކަނޑައެޅުމުގެ ދާއިރާގަ އަންހެނުންގެ ބައިވެރިވުން އިތުރުކޮށްގެން. ހަގީގީ ތަރައްގީ ފެށިގެން މި އަންނަނީ ރަށްރަށުގެ ކުދިކުދި މުޖްތަމަޢު. އެންމެ މުހިންމީ އެ ރަށްރަށުގެ ތަރައްގީއާ ގުޅޭ ކަންކަން ނިންމުމުގަ އަންހެނުން ބައިވެރިކުރުން. ލާމަރުކަޒީ ގާނޫނަށް އަޅުގަނޑުމެން ގެނައި އެންމެ މުހިންމު އެއް ބަދަލަކީ، ލޯކަލް ކައުންސިލްތަކުގެ މެމްބަރުންގެ 33% އަންހެނުންނަށް ޚާއްޞަކުރުން. މި ބަދަލާއެކު ކައުންސިލްތަކުގެ 33%އަށްވުރެ މަތީ ނިސްބަތެއް މިހާރު ހިއްސާކުރަނީ އަންހެނުން. އޭގެ އިތުރުން ރައްޔިތުން އިންތިޚާބުކުރާ އަންހެނުންގެ ކޮމިޓީތަކާއެކު، ރަށްރަށުގެ ތަރައްގީ ކަންކަން މިހާރު ނިންމަން ވާނީ އަންހެނުންގެ ބައިވެރިވުމާ ލަފަޔާ މަޝްވަރާޔާ އެކު. ކަންކަމުގަ އަންހެނުން ބައިވެރިކުރާ ވާހަކަޔާ، އަންހެނުންނަށް ފުރުސަތުތައް ދޭ ވާހަކަ މިވަރަށް މިދައްކަނީ ކީއްވެގެން ބާއޭ ބައެއް ފަހަރަށް ހިތަށް އަރާނެ. ބައެއް ބޭފުޅުން އެބަ ވިދާޅުވޭ އަންހެނުންނަކީ މުޖްތަމަޢުގެ އެއްބައި ކަމަށް ވާތީ ހަމަހަމަ ކުރުމުގެ ގޮތުން ފުރުސަތު ދޭން ޖެހޭނެ. ނޫން، މުޅިން އެހެނެއް ނޫން އެކަން އޮތީއަކީ. އަޅުގަނޑުމެން އެކަން މިކުރަނީ އެ ވިސްނުމަކު ނޫން. އަދި އެ ބޭނުމަކު ވެސް ނޫން. ފިރިހެނެއްގެ ނަޒަރުން ވިސްނާފާ ނުވާ ކިތަންމެ ގޮތަކަށް ކަންކަމާ މެދު އަންހެނުންގެ ވިސްނުން ހުރެދާނެ. މުޖްތަމަޢުގެ ކަންކަން ފިރިހެނުން ތަޖުރިބާ ކުރާ ގޮތާ މުޅިން ޚިލާފަށް އަންހެނުން ތަޖުރިބާ ކުރުމަކީ ވެދާނެ ކަމެއް. އެހެންކަމަށް ވަންޏާ، ކަންކަމާމެދު އަންހެނުން ސުވާލު އުފައްދާ ގޮތްވެސް، އަދި އެ ސުވާލު ނެރެން ބޭނުންވާ ނަތީޖާވެސް ތަފާތުވާނެ. ވިސްނުމާ، ތަޖުރިބާ ކުރުމާ، އިޙްސާސް ކުރުމުގަ ހުންނަ މިފަދަ ތަފާތުތަކަށް ބަލާއިރު، ކަންކަން އިޞްލާޙު ކުރުމަށް ނުވަތަ ބަދަލު ކުރުމަށް އަންހެނުން ހުށަހަޅާ ހުށަހެޅުންތައް ވެސް ތަފާތުވާނެ. އޭގެ ފޭރާން ވެސް ހެޔޮވެފަ އޮއްޓަރު ރަނގަޅުވާނެ. މައްސަލަތަކަށް ހުށަހަޅާ ހައްލުތައް ވެސް މުޖްތަމަޢުގެ ހާލަތާ އެކަށީގެންވާނެ. އަޅުގަނޑު ހިތުން މި ވާހަކަ ފަޒޫ ވެސް މީގެ ކުރިން ކޮންމެސް އެއް ފޯރަމެއްގަ ވަނީ ހިއްސާ ކުރައްވާ ތިބޭފުޅުންނަށް. މިދެންނެވި ތަފާތު ވިސްނުންތަކާ ހުށަހެޅުންތައް ތަންފީޒީ މަރުހަލާގެ މޭޒުދޮށަށް ނާންނަހާ ހިނދަކު، މުޅި މުޖްތަމަޢުގެ މަސްލަހަތަށް ރިޢާޔަތްކުރެވޭ ހައްލުތައް ހޯދުން ދަތިވާނެ. ވަށާޖެހޭ ނިޒާމެއްގެ ތެރެއިން ކަންކަމަށް ހައްލު ހޯދޭނީ، މިދެންނެވި މަޤްޞަދު ޙާޞިލު ކުރުމުގެ ނިޔަތުގަ އަންހެނުންނަށް ފުރުޞަތު ފަހިކޮށްދީގެން. އިޤްތިޞާދީ ގޮތުން ފަހިކޮށްދޭ ފުރުޞަތުތަކުގަވެސް އަންހެނުންނަށް ޚާއްޞަ އިސްކަމެއް ދިނުމަކީ، އަންހެނުން ބާރުވެރިކުރުމަށްޓަކާ ވަރަށް މުހިއްމު ކަމެއް. އެސްއެމްއީ ބޭންކުން ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް ލޯނު ދިނުމުގަވެސް އިސްކަންދޭ ގިންތިއަށް 25% ޚާއްޞަކޮށްފައިވާނެ. އެ ގިންތީގަ ހިމެނޭ އެއްބަޔަކީ އަންހެނުން. އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ އަންހެނަކަށް ވީތީ ތަފާތު ކުރުމެއް ގެންގުޅެގެން ނުވާނެ. ނަމަވެސް، އަންހެނަކަށް ވީތީ ލިބެންޖެހޭ އިމްތިޔާޒްތަކެއް ވެސް، އަދި އިނާޔަތްތަކެއް ވެސް ހުންނާނެ. ސަރުކާރުގަ ވަޒީފާ އަދާކުރާ އަންހެނުން ވިހެއުމާ ގުޅިގެން، މުސާރަޔާއެކު 6 މަސްދުވަހުގެ ޗުއްޓީއެއް ލިބޭ ގޮތަށް އަޅުގަނޑު ހަމަޖެއްސީ އެ ސަބަބަށްޓަކާ. މިއީ ކޮންމެހެން އަންހެނުންނަށް ލިބެންޖެހޭ ހައްގެއް ކަމަށް މިއަދު މުޖްތަމަޢު ވެސް އެބަ ގަބޫލުކުރޭ. ސަރުކާރުގެ އެ ނިންމުން ނަމޫނާއަކަށް ބަލައިގެން، ބައެއް ކުންފުނިތަކުން ވެސް އެ ސިޔާސަތު ތަންފީޒު ކުރަމުންދާ ކަމީ ވަރަށް ހެޔޮ ފާލެއް ކަމަށް އަޅުގަނޑު ދެކެން. އަންހެނުން ވަޒީފާއަށް ނިކުތުމުގަ ދިމާވާ ކިތަންމެ ހުރަސްތަކެއް މިހާރުވެސް އެބަހުރި. ދަރިން ބެލެހެއްޓުން ފަދަ ކަންކަމަކީ ވަޒީފާ އަދާކުރުމަށް އޮތް ހުރަހެއް ކަމަށް ޒަމާނީ މުޖްތަމަޢުތައް މިހާރު ގަބޫލެއް ނުކުރޭ. އޭގެ މާނަޔަކީ، ޅަދަރިމައި އަންހެނުން ވަޒީފާ ނިކުންނައިރު، އޭނާގެ ދަރިފުޅު ބެލެހެއްޓޭނެ ފަސޭހަ އިންތިޒާމެއް ދައުލަތުގެ ފަރާތުން ނުވަތަ ވަޒީފާ ދޭ ފަރާތުން ހަމަޖައްސާދޭން ވާނެ. އަންހެނުންގެ ފުރިހަމަ ބައިވެރިވުން ހޯދޭނީ މިފަދަ ލުއިފަސޭހަ އިންތިޒާމްތަކެއް ހަމަޖައްސައިގެން ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. މުޖްތަމަޢުގެ އިސް ސަފުގަ އަންހެނުން އަދާކުރާ ދައުރާ އުފުލާ ޒިންމާތައް އަގު ވަޒަންކޮށް، މިފަދަ އެވޯޑްތަކެއް ދިނުމަކީ، މިންތީ ތަފާތުތައް ނައްތާލުމަށް ސަރުކާރުން މި ގެންގުޅޭ ސިޔާސަތަކަށް ލިބޭ ވަރަށް ބޮޑު ބާރެއް. އަދި ކަންކަމުގަ ބައިވެރިވެ، އިސް ސަފަށް ނިކުތުމަށް އަންހެނުންނަށް ލިބޭ ވަރަށް ބޮޑު ހިތްވަރަކަށް ވާނެ ކަމަށް އަޅުގަނޑު ދެކެން. އެހެންކަމުން، ވިމަން އިން މެނޭޖްމަންޓް މޯލްޑިވްސްގެ ހިންގުންތެރި ވެރިންނަށް އަދިވެސް އެއްފަހަރު ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ދުޢާއަކީ، މުޖްތަމަޢުގަ އަންހެނުންނަށް ހައްގު މަގާމް ހޯދާދީ، އަންހެނުން ބާރުވެރިކުރުމަށް އަޅުގަނޑުމެން ކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ދެއްވުން. ގައުމުގެ ތަރައްގީއާ ހިންގުމުގެ ދާއިރާގެ އިސް ސަފަށް ނުކުތުމުގެ ކެރުމާ ހިތްވަރު ދިވެހި އަންހެނުންނަށް މާތް ﷲ މިންވަރު ކުރައްވާށި. ދިވެހި އަންހެނުންނަށް އަބަދުވެސް ކާމިޔާބާ ކުރިއެރުން މިންވަރު ކުރައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.